대양보다 눈부셨던 아르차엘 그 새하얀 월드에 갑자기 내린 검은 대지는 신음했고 그 안에 생명체들은 자취를 감추게 되었다 가까스로 시련을 이겨낸 자들은 재앙을 피해 높은 곳으로 더 높은 곳으로 올라갔다 한순간에 미지의 세상이 되어버린 아르차엘 과거의 위대하고 아름다웠던 유산은 사라지고 그 위에 또 다른 역사가 시작되려 한다 한순간에 미지의 세상이 되어버린 아르차엘